5월인데 벌써 여름이 시작된 것만 같습니다. 햇볕이 강하게 내리쬐면서 서울 등 수도권 지역을 중심으로 폭염주의보가 발효 중인데요. 폭염주의보는 낮 기온이 최고 33도 이상인 경우가 2일 정도 지속될 때 내려집니다. 이렇게 낮 동안은 폭염특보가 발효될 정도로 덥지만 해가 지면 기온이 빠르게 내려가 일교차가 크게 벌어지니까요. 이점 참고하셔서 옷차림 하시기 바랍니다. 현재 위성 영상 보시면 전국이 대체로 맑은 하늘 보이고 있지만 제주 지역은 구름 많고 대체로 흐린 하늘 보이고 있습니다. 계속해서 서울 등 중부일부와 경북 지역으로는 건조특보가 발효 중입니다. 오늘은 고기압의 영향을 받아 전국이 대체로 맑겠지만 제주 지역은 고기압의 가장자리에 들어 대체로 흐리겠습니다. 동해안 지역 내일 아침까지 안개가 끼겠습니다. 오늘 낮 기온 서울은 33도, 춘천 32도, 전주 31도, 대구는 28도가 예상됩니다. 내일 아침 기온 서울은 17도, 대전 15도, 전주도 15도가 예상되고, 낮 기온은 서울 29도, 대전 28도, 전주도 28도가 예상됩니다. 모레는 전국에 비가 내리면서 종일 선선한 날씨가 예상됩니다. 모레 아침 기온 서울은 16도, 대전 17도가 예상되고, 낮 기온은 서울 21도, 대전도 21도가 예상됩니다. 모레까지 전 해상에 안개가 짙게 끼는 곳이 있겠습니다. 오늘 바다의 물결은 최고 3m로 높게 일겠습니다. 당분간 별다른 비 소식 없이 초여름 더위가 이어질 전망입니다. 날씨 정보였습니다.